ภาษาอีสานฝากต้อนพี่น้องเฮา มื้อนี้ขอเสนอคำว่าแซมแลมครับ แซมแลมเขียนสระแอ ซอโซ่ มอม้า สระแอ ลอลิง มอม้า รวมกันแล้วอ่านว่าแซมแลมครับ แซมแลมเป็นคำวิเศษ หมายถึงคนที่ชอบพูดสอดแทรก อย่างเช่น ผู้ใหญ่เพิ่นเว้ากันอยู่นี่ ก็สิมักเว้าสอดแทรก เหลียวเห็นหน้าแซมแลมย้านแต่แกม ความกินบ่แกมเจ้า ความเว้าแกมสู่คน ว่าซั่นครับ แซมแลมอีกความหมายหนึ่ง หมายถึงเส้นผมครับ เส้นผมที่มันงอก งอกบ่เต็มหัว งอกบ่หลายนะครับ มันแซมขึ้นมานำผมดำ เฮ็ดให้เห็นว่าเกิดเป็นผู้มีสูงอายุแน่ อายุหลายแน่ ผมงอกกันนะครับ มีผมงอก ผมมันแซมมากับผมดำ เอิ้นว่าแซมแลมขึ้นมา ว่าซั่นครับ เอาประมาณนี้ ภาษาอีสานฝากต้อนพี่น้องเฮา